함께하는 기쁨이 있습니다. 비가 로우 씨 덕분입니다. 오늘 뭐 이 시간이 필요한 와인입니다. 오늘도 환한 로우 씨. 여러분의 따뜻한 비속을 느껴집니다. 로우 씨가 할 수 있는 각종 하필을 딱 말해주세요. 사랑해한테 좋아했죠. 오른쪽도 가고 왼쪽도 가고 다 갈 거예요. 다 갈 거예요. 복잡하지 마세요. 네 안녕하세요 로우입니다. 조금 민망한데요. 이제 작품으로 인사를 못 드렸는데 곧 열심히 채우고 온 게 있거든요. 그래서 아마 그 캐릭터랑 엘리지랑 되게 많이 했어요. 그래서 열심히 준비하고 이제 촬영도 다 끝내고 이제 정말 평가만을 기다리는 상황인데 그래서 제가 열심히 준비한 작품들 잘 즐겨주시고 평가도 시원하게 시원하게 해주시면 좋을 것 같습니다. 잘 파이팅! 파이팅! player Arcade Presented uten uit s27 の 日 지혜기 못 들으세요.